จ้า ยินดีต้อนรับสู่ช่องลุงเสือภาษาแชนแนลนะคะ ย่าพาไปวัด คือได้จูงจักรยานเนาะ บ่ขี่จักเทื่อแหละ ขึ้นโนน คือว่า มีแล้ว เอาน้ำแข็ง เอาน้ำแข็ง 10 บาท ย่าไปวัดนะ เอาคือว่าอีพ่อไปหาหมอซะ บอก คือว่าอีพ่อไปหาหมอซะ บักมืดตัว ไปเอาใบนัดซื่อๆ แม่น นึกว่าไปหาหมอ เอาเมื่อวานมันมาหยังซะ บอก จัก มันก็คือว่าพาอีพ่อไปหาหมอซะ เอาไปอันนั่นเขา บอก อีหยังเลยเว้า จักอีหยัง ข้อยก็ถามมันก็บอก บ่ต้องมัดดอก โอ้ย สิแก้อยู่ จะแม่น เอาของมัน มันก็เละออกแล้ว พูดเลย เวลามันล่มนั่น มันสิล่มหยัง เขามีกระติกอยู่ เอา ก็ตอนนี้ล่ะ ให้แม่ค้าก่อนนะ ว่าง ใส่ละเงิน โอ้ ฮ้อนเอาแต่เช้าแท้ เกิดว่ามันล่มลงหั่น เหงื่อย้อยสะๆ อยู่ บ่ได้ไถแล้ว บ่ทันได้ไถ ไปอันขุดหลุมให้เขาเจ้าก่อน บ่ ได้หยังไปจังหัน ได้ทอดปลาเนี่ย ทอดปลาเนี่ย บาทเอาหมู ย่าไปวัด ฝากไปนำให้แม่ ฝากหยังล่ะ ฝากว่าย่าจะไปวัดแนวนั้นแนวนี้ตัว ก็ไปวัดนั่นแหละ เราซื้อขนมบ่ ซื้อขนมไปใส่บาตร แต่งงานบ่ ลูกสาวตาช่วยแต่งงานอีกบ่ อีน้อยๆ บ่ได้นี่ โอ้ย ไวแท้วะ บัตรออกของโรงเรียนอยู่ กับลูกไปอีแพรนี่ จักแล้วสิงาน แต่งงานอีหยังแล้ว แต่สิบ่แต่งงานน่ะบ่ อีอันนั้นเอาอีกรอบสองบ่ อีผู้ใหญ่มันก็แต่งคนเป็นโขกบ่แม่นบ่ จักบ้านใดบุ เห็นดอกไม้แล้วบ่ สิแม่นก็บ่จักแล้ว ขยะ ฝนตกเนาะ เขาเจ้าก็หว่านข้าวเกี่ยวแล้ว กำลังออก มันก็ได้การแล้ว บัดนี้ถูกฝน กำลังขึ้น ฝนตกแอ างยังอันนั้นอยู่ น้ำ ดอกอันนี้คือหากะเป็น ไถแล้วก็หว่าน หว่านแล้วก็ปั่น อันนี้ข้าวเกี่ยวเบิดแล้ว เซเว่นนะ โอ้ ใกล้สิแล้วแล้ว เซเว่นตรงบ้านหนองแวงนะคะ เอฟซี สิแล้วแล้วต้น เปิดใหม่นะคะ เซเว่นหลายแต่บ้าน เปิดแล้ว เปิดสวยบ่ได้ขายคือว่าล่ะเนาะ ยามเวียกยามงาน ต้องเปิดขายแต่เช้า สั่งมันโลดแล้ว เอาหยังกะ มาแวะร้านเดิม มาแวะสั่งของอีกแล้วนะคะ ของยังบ่ครบนะคะ ไปทางใดแล้วเจ้าของร้านก็ได้ ท่านได้ลุกแล้วบ่ มาแต่เช้าโพด บ่ทันได้ 7 โมงเลย แทงน้ำ รุ่น 2,000 ลิตรนะคะ 2,000 อันนี้ก็ 2,000 อันนี้ 700 อ๋อ นี่รุ่นนี้ 1,000 รุ่นนี้ 700 700 ลิตร มีถังเล็กถังใหญ่เนาะ ร้านเพิ่งเปิดนะคะ มาแต่เช้านะคะ สำหรับคลิปนี้ก็ขอจบไว้เพียงแค่นี้ก่อนนะคะ ฝากกดไลค์ กดแชร์ กดติดตามช่องลุงเสือภาษาแชนแนลนะคะ ขอบคุณทุกท่านที่มารับชมนะคะ เจอกันใหม่คลิปหน้าค่ะ สำหรับคลิปนี้สวัสดีค่ะ